ఈ పిల్లి అమ్మ నిన్న కూడా వాషింగ్ మిషన్ లో బట్టలేదని, అందుకని ఈ రోజు అయితే వాషింగ్ మిషన్ లో బట్టలేద్దాం అనుకుంటుంది. ఇలా బట్టలేస్తున్న సమయంలో ఈ చిన్న పిల్లికి తెలియక ఈ వాషింగ్ మిషన్ లోకి వెళ్ళిపోతుంది. ఈ పిల్లి వాషింగ్ మిషన్ లోకి పోయినట్టు తన అమ్మకు కూడా తెలియదు. తన అమ్మ వాషింగ్ మిషన్ దగ్గర నుంచి బయటికి వెళ్ళిపోతుంది. ఈ పిల్లి బయటికి రావడానికి చాలా ట్రై చేస్తూ ఉంటుంది. మరి చివరికి ఈ పిల్లి బయటికి వచ్చిందా లేదా చూసే ముందు, ఈ డబ్బు కంటే మీ అమ్మ నాన్న ప్రేమ గొప్పదని భావిస్తే వీడియోని లైక్ చేసి ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. చివరికి ఈ పిల్లి తన పవర్ ని మొత్తాన్ని యూజ్ చేసి వాషింగ్ మిషన్ డోర్ ని ఓపెన్ చేసి బయటికి వస్తుంది. అప్పుడే బయటికి వెళ్ళిన తన అమ్మ కూడా వస్తుంది. ఇలా ఈ పిల్లి బయటికి రావడం చూసి తన అమ్మ కూడా ఒక్కసారిగా షాక్ అవుతుంది.